పండుగ రోజున నెల్లూరు జిల్లా అల్లూరు మండలం ఇసుకపల్లి సముద్ర తీరంలో తీవ్ర విషాద ఘటన చోటు చేసుకుంది. సముద్ర స్నానానికి వెళ్లిన 6 మంది స్నేహితుల్లో నలుగురు అలల ఉధృతికి గల్లంతయ్యారు. సమాచారం అందుకున్న వెంటనే పోలీసులు, సహాయక బృందాలు గాలింపు చర్యలు ప్రారంభించాయి. ఈ క్రమంలో గల్లంతైన నలుగురిలో 3 మృతదేహాలను సముద్రంలో గుర్తించారు. మరో విద్యార్థి కోసం ఇంకా గాలింపు కొనసాగుతోంది. మృతి చెందిన వారిలో ఈగ అమూల్య అనే 14 ఏళ్ల విద్యార్థిని మృతదేహాన్ని పోలీసులు గుర్తించారు. గల్లంతైన వారిలో ఈగ బాలకృష్ణ, కె అభిషేక్, గాంధల్ల సుధీర్ ఉన్నట్టు సమాచారం.